안녕하세요. 청년 에어컨입니다. 아, 네, 안녕하세요. 거기가 CNA 맞나요? 네, 맞습니다. 저 문의 좀 드리려고 전화드렸는데 통화 괜찮으세요? 네네네. 제가 얼마 전에 에어컨 틀었는데 안 시원해가지고 가스 충전 받았거든요. 네. 근데 그때는 시원하게 나왔는데 한 1, 2주 정도 된 것 같은데 다시 안 시원해가지고 네. 알아보다가 유튜브를 봤거든요? 네네. 구독하셨나요? 네. 아니, 죄송합니다. 말씀해 주세요. 아, 죄송합니다. 네네. 가스는 충전하는 게 아니라고 하는데, 그럼 이게 누설인 건가요? 네, 100% 누설이 맞고요. 사용하시는 에어컨이 어떤 에어컨이에요? 천장형이고요. 네. 여러 대인데 얼마나 나올까요, 비용이?